방금 혀는 터질 것 같은데. 저기요, 양양이 아버님. 의자. 얘는 정말 잘 자네. 더 이상은 참을 수 없어. 벗어나야 해 텐트 밖으로. 이거 놔. 이 자식. 일부러. 야코는 나갈 수 없었다. 혹시 폭탄 터졌나요? 포골이구나. 주무세요. 혹시 누가 총 쐈나요? 포골이구나. 주무세요. 혹시 제트기 떴나요? 포골이구나. 주무세요. 아니 나는 왜 이렇게 태어난 것인 게야.